มั่นคง เป็นคนดีทั้งกายและใจ หนทางดับทุกข์ ท่านได้ทรงสั่งสอนเอาไว้ อยู่ที่ใครตั้งใจจะก้าวตาม ขอก้าวตามรอยพระบาทพระพุทธองค์ ด้วยใจมั่นคง เป็นคนดีทั้งกายและใจ หนทางดับทุกข์ ท่านได้ทรงสั่งสอนเอาไว้ อยู่ที่ใครตั้งใจจะก้าวตาม อยู่ที่ความตั้งใจและมั่นคง กราบเคารพพระเถรานุเถระทุกท่านทุกรูป กราบเคารพพระอาจารย์พระครูเกษมปิดโสภณ ผู้อำนวยการสถานี กราบเคารพพระอาจารย์พระครูปริยัติยานุการ ดอกเตอร์ รองเจ้าคณะอำเภอเขมราฐ ขอความเจริญในธรรมแก่เพื่อนสหธรรมิกทั้งหลาย เจริญพรญาติโยมสาธุชนทั้งหลายทุกท่านทุกคนที่ติดตามรับฟังรายการธรรมะศึกษาบูรณาการทางอากาศ ที่สถานีวิทยุ FM วัดพิษโสภาราม ตำบลแก้งเหนือ อำเภอเขมราฐ จังหวัดอุบลราชธานี เป็นประจำทุกวันจันทร์ อังคาร พุธ พฤหัส ศุกร์ ตั้งแต่เวลา 2 ทุ่มจนถึง 3 ทุ่ม กับผมอาตมาภาพพระครูศรีสุตาลังการ อยู่ที่วัดปัณณขนัน ตำบลแก้งเหนือ อำเภอเขมราฐ มาทำหน้าที่ในการดำเนินรายการเป็นประจำ ในเบื้องต้นขออนุโมทนาญาติโยมทุกท่านทุกคนที่มีอุปการะคุณ ให้การสนับสนุนกองทุนหนุนกองธรรม อุปถัมภ์บาตรออมบุญ ค่ากระแสไฟฟ้ารายเดือนรายปี อุปถัมภ์งานการศึกษาเล่าเรียน งานเผยแผ่ งานประพฤติปฏิบัติ งานก่อสร้างสาธารณูปการ และงานทั่วไป เหตุนั้นทุกๆบุญที่เกิดขึ้นจากการให้ธรรมะเป็นทาน ก็มอบเป็นพรให้ทุกท่านทุกคน ได้รับอานิสงส์ มีสติสมาธิปัญญา แตกฉานในอรรถในธรรม ในปฏิภาณในภาษา สำเร็จผลในสิ่งที่ตั้งใจปรารถนาด้วยกันจงทุกท่านทุกคน ในเบื้องต้นก่อนสิเว้าอิหยังกะนั้น ก็พบกับผู้ร่วมรายการอีกท่านหนึ่ง กราบเมตตาครับผม ขอนอบน้อมพระรัตนตรัย กราบคารวะพระเถรานุเถระ กราบคารวะพระอาจารย์พระครูเกษมปิดโสภณ ผู้อำนวยการสถานีวิทยุวัดปิดโสภาราม คารวะพระอาจารย์พระครูศรีสุตาลังการ เจ้าคณะอำเภอเขมราฐ ขอความสุขความเจริญจงมีแก่คุณสำเพ็ญ ดำบรรพ์ เจ้าหน้าที่ทั้งสถานี ตลอดถึงขอความสุขความเจริญจงมีแก่แฟนรายการธรรมะบูรณาการทางอากาศทุกท่านทุกคนที่อยู่ทางบ้าน กับผมอาตมาภาพพระครูปริยัติยานุการ เจ้าอาวาสวัดนาแมด ปัจจุบันก็อยู่ที่วัดนาน้ำคำ มื้อนี้ก็ได้เข้ามาในรายการ เพื่อจะนำสาระธรรมะมาสนทนาพบปะพูดคุยกับผู้ฟังเป็นอันดับต่อไปครับ ครับผม ในมื้อนี้ก็เป็นวันอังคารที่ 9 เดือนมิถุนายน 2569 ได้มาพบมาพ้อกันคือเก่า ก่อนจะเข้ารายการก็ไปดูแลลูกเณรเรียนพิเศษ ก็เป็นการได้ให้การประคับประคอง ดูแลเพื่อให้ลูกหลานได้พัฒนาไปในทางที่ดี โดยเฉพาะเรื่องการอ่าน การเขียน ทักษะการใช้ภาษา จะได้เจริญก้าวหน้าเป็นตัวแทนให้เฮาในอนาคตต่อไป ทีนี้ในมื้อนี้ก็บอกข่าวงานบุญอนุโมทนาญาติโยมญาติธรรม มื้อนี้ได้เปิดบุญงานทำระเบียงต้อนรับแขก ยังบ่ทันมีที่รับแขก ก็เลยได้เฮ็ดที่ต้อนรับ โดยว่ามันเป็นศูนย์กลางของอำเภอ มีครูบาอาจารย์มาเยี่ยมมาเยียน ญาติโยมมาหา บ่มีที่ต้อนรับนั่งสะดวกสบาย ก็เลยได้จัดสถานที่ต้อนรับแขก มีคุณแม่แย้ม คุณแม่นวลชวีนารินทร์ ได้ร่วมผู้ละ 100 บาท ก็มีทางคุณรัชดาพร บุญร่วม อีก 100 บาท เพิ่งได้แรงอุปถัมภ์สองสามเจ้าภาพ แต่ว่าก็เป็นงานนวกรรม ทางช่วงใดว่างก็สิไปต่อเติมให้เป็นที่สัปปายะในงานสถานที่นวกรรม ส่วนงานปฏิบัติธรรมของวัดโนนวัฒนาราม มื้อนี้คืนสุดท้าย มื้ออื่นออกอังคาร มื้อวานก็ได้ไปเยี่ยมเพิ่นอยู่ตอนเย็น ถวายน้ำปานะ ก็ญาติโยมก็ไปอุปถัมภ์ถากดี ส่วนวันที่ 15 จั่งเป็นงานต้อนรับตาตั้งรองเจ้าคณะอำเภอนาตาล ที่วัดโนนพัฒนา ตำบลพังเคน เวลา 18 นาฬิกาเป็นต้นไป ในช่วงนี้ฝนตก ฝนลง ฟ้าฮ้อง บางเทื่อก็ญาติโยมลงไฮ่ลงนา จั่งใดก็มีเหตุอันใดที่ฝนตกฟ้าฮ้อง เทื่อบ่ได้เข้ารายการก็แสดงว่าทางสถานีต้องเซฟ เพื่อป้องกันฟ้า ป้องกันสิ่งที่จะเป็นอันตรายต่ออุปกรณ์อิเล็กทรอนิกส์ อันนี้ก็แจ้งข่าวญาติโยมไว้ ส่วนในการได้เปิดเรียนธรรมะศึกษาบูรณาการทางอากาศนี่ก็ญาติโยมหลายท่านที่มีลูกมีหลานเรียนธรรมะศึกษาก็ชักชวนลูกหลานมาฟังนำ เนื้อหาสาระบางข้อมันตรงกับการเรียนของลูกหลาน ก็เอาไปเป็นความรู้ประสบการณ์ในการเรียนการสอบได้ ก็แจ้งข่าวไว้ ว่าธรรมศึกษาตรีโทเอกที่เฮาบรรยายอยู่นี่ก็เอามาจากหัวข้อธรรมะ เป็นหลักสูตรการเรียนธรรมศึกษาทั้งลูกทั้งหลานคือกัน ก็บูรณาการได้ ฝากเบื้องต้นครับผม พระอาจารย์มีหยังฝากเบื้องต้นรายการครับ ครับ ในช่วงนี้ก็ทางพระสงฆ์สามเณรเพิ่นก็เริ่มต้นเรียนนักธรรม ส่วนทางโรงเรียนบางโรงเพิ่นก็จัดรูปแบบ มื้อหนึ่งได้คุยกันกับทางเจ้าคณะตำบล เรื่องเกี่ยวกับว่านักเรียนที่เป็น ปศจ. เพิ่นก็ว่าบ่ทันได้เปิดเรียนนะ ครับ ตำบลอื่นบ่ทันได้เปิดเรียน เพราะว่าก็รอๆ อยู่ เพราะผู้สอนก็บ่ทันพร้อมเพิ่นว่า แต่ก็คือสิพอ จำนวนคือสิพอไหว คือสิพอได้อยู่ ครับ เพื่อจะได้หาจำนวนเต็มโดย 25 รูป เพิ่นก็คิดว่าคือสิพอได้อยู่ ห้ารูปขึ้นไป ครับ 25 รูปขึ้นไป คือบ่ต่ำกว่า 25 รูป อันนี้เป็นทั้งนักธรรมชั้นตรี ชั้นโท ชั้นเอก สามชั้น ทั้งนั้นทั้งนี้ก็ เพิ่นก็ว่าบ่ทันได้เปิด บ่ได้ยินว่าเพิ่นให้เปิดว่าซั่น เปิดรับสมัครหั้นนะ ก็เลยบ่ทันมีนักเรียนหั้นนะ คันเปิดสมัครแล้วก็สิมีนักเรียนมาเรียนอยู่ต่อไป ก็ส่วนดำเนินงานแนวอื่น คือสิถามก็เพราะว่าถามเรื่อง ปศจ. นำเพิ่น เป็นจั่งใดดำเนินงานฮอดไส เพิ่นก็โอดครวญอยู่ โอ้ จักสิเป็นจั่งใดล่ะ เพิ่นว่า จักสิเป็นแนวใด เพราะว่าคันสิมา เข้ามาศึกษาในสำนัก ก็ต้องไปรับมาจากแต่ละวัดแต่ละบ้าน อันนี้คือมันเป็นปัญหาอยู่ เพราะว่านักเรียนเฮาบ่ได้อยู่รวมกัน ก็คือทั้งวัดปิดโสภาราม แล้วก็ทั้งวัดสนมบักหญ้า เพิ่นอยู่หม่องเดียว ก็สะดวกสบายขึ้น แต่ของเฮานี่สิอยู่เบิดทุกตำบล อยู่ในตำบลบาดนี้ ก็ต้องหารถมาส่ง หรือบ่ฉะนั้นเพิ่นมาเอง หรือต้องหาวิธีการแนวใดแนวหนึ่ง อันนี้ก็อยู่ในดุลพินิจของ สิคุยกันครับ ในเรื่องการศึกษา ถามว่าจำเป็นบ่ ก็จำเป็นครับตัวนี้ โดยเฉพาะว่า ณ ปัจจุบันนี้เพิ่นว่าผู้ที่เป็นเจ้าอาวาส เพิ่นก็อยากให้จบทางธรรมชั้นเอก คือแต่ก่อนนักธรรมชั้นตรีก็ได้อยู่ แต่ว่าถ้าปัจจุบันนี่ก็ ถ้าอายุยังน้อยเพิ่นให้จบชั้นเอกครับ ถ้าจบชั้นเอกแฮ่งดี ถ้าอายุยังน้อย ยกเว้นว่าผู้อายุหลายแล้ว บ่สามารถที่ หูตาฝ้าฟาง บ่สามารถที่มาสะดวกสบายในการศึกษาเล่าเรียน เพิ่นให้จบทางธรรมตรีเป็นอย่างต่ำ หรือบ่ซั้นก็จบทางธรรมโท อันนี้คือผู้เพิ่นมีอายุแล้ว ครับ ถ้าผู้หนุ่มผู้น้อยก็ต้องจบทางธรรมชั้นเอก คือกระตุ้นให้ศึกษาเล่าเรียนครับ อันนี้เป็น เป็นเกี่ยวกับว่าการศึกษาของพระสงฆ์สามเณรครับผม ก็เป็นส่วนหนึ่งที่บอกในการเป็นอยู่ของพระเณรนี่ ทั้งนักธรรม ทั้งบาลี มัธยม ม.1 ถึง ม.6 มีอยู่สามสาขา ส่วนบาลีนี่ก็เน้นทางวัดพิษณุเมืองหญ้า เพิ่นได้สอนเป็นตูเป็นตะ และตอนนี้ผมก็รวมแล้วผู้มาเรียนก็เปิดมาได้เดือนหนึ่งแล้วครับ ได้นักเรียนอยู่ตอนนี้ยอด 20 รูปครับ ถ้าถือว่า โอ้ มีลูกหลานเป็นพระเป็นเณรอยากมาเรียนนำก็จันทร์ถึงศุกร์ครับ ตั้งแต่เวลา 2 โมงเช้าฮอด 4 โมง ก็เรียนอยู่ตอนนี้ ผมจบไปหมวดที่ 4 นะครับ สิขึ้นหมวดที่ 5 นะครับ ทางนักธรรม ครับผม ที่สอนควบกัน คือในขณะที่นักธรรมโทจดบันทึกหัวข้อธรรม กับบรรยายนักธรรมตรี ในขณะนักธรรมตรีจดหัวข้อธรรมกับบรรยายนักธรรมโท ใส่จอเดียวสองฝั่ง ครูผู้เดียว โดยว่าหาครูยาก ก็เลยใช้วิธีการสอนแบบบูรณาการ ก็เป็นทักษะอีกแบบหนึ่ง เพราะว่ามีสื่อการสอนทั้งจอทั้งคอมทุกอย่าง บ่ต้องเขียนกระดาน มันเลยสะดวกครับ เฮาอธิบายขยายความ ส่วนอนุพุทธประวัติก็ได้ไป 20 กว่าสาวกแล้ว นี่เปิดมา 1 เดือนครับ แบบทันการทันเวลา มื้อละ 2 ชั่วโมงภาคเช้า กลางคืนก็สอนพิเศษอีกครับ พอไปพอมาก็ม่วนครับ ม่วนกับลูกกับหลาน ได้รายงานญาติโยมว่าแต่ละมื้อพากันเฮ็ดหยัง พระเณรมาบวชอยู่เฮ็ดจั่งใดจั่งซี้นะ ทั้งรถรับส่งมันสองวัดครับ ไปส่งฉันเพลแล้วก็เอามาเรียน ค่ำก็ไปอาบน้ำ อาบน้ำแล้วเอากลับมาเรียนแบบนี้ มื้อละสามรอบครับ เช้า บ่าย ค่ำครับ นี่เป็นหน้าที่ของเจ้าอาวาส หน้าที่ของผู้บริหารจัดการ บางเทื่อก็เป็นทั้งผู้จัดการ เป็นทั้ง ผอ. เป็นทั้งครู เป็นทั้งภารโรงครับ ดูแล เป็นทั้งเจ้าอาวาส ก็มีความสุข ได้สร้างบุญบารมีให้ลูกให้หลานได้เจริญก้าวหน้าพัฒนาไป เนื้อหาสาระครับอาจารย์ มื้อนี้ได้หยังมาต้อนมาฝากญาติโยม ครับ เนื้อหาสาระก็สิเป็นมาณพ 16 ครับ มื้อนี้ขึ้นรูปที่ 13 กับอุทยมาณพ เพิ่นเข้ามาทูลถาม มากราบทูลองค์สมเด็จพระสัมมาสัมพุทธเจ้า ว่าข้าพระองค์มีความต้องการทูลถามปัญหา จึงมาเฝ้าพระองค์ผู้เพ่งฌาน ปราศจากธุลี ทรงนั่งโดยปกติ ทรงทำกิจสำเร็จแล้ว บ่มีอาสวะ ทรงถึงฝั่งแห่งธรรมทั้งปวง ขอพระองค์จงตรัสบอกธรรมอันเป็นเครื่องพ้นทุกข์ ควรฮู้ทั่วถึง สำหรับทำลายอวิชชาแก่ข้าพระองค์เถิด อันนี้เพิ่นเข้ามาอ้อนวอนครับ ทรงถามปัญหาแก่พระองค์ พุทธองค์ก็เลยตรัสว่า ดูก่อนอุทยะ เฮากล่าวธรรมเป็นเครื่องละความพอใจในกาม และโทมนัสทั้งสองอย่าง เป็นเครื่องบรรเทาความง่วงเหงา เป็นเครื่องห้ามความรำคาญ บริสุทธิ์ดี เพราะอุเบกขาและสติ ความตรึกถึงธรรมเราได้แล่นไปในเบื้องหน้า ว่าเป็นธรรมเครื่องพ้นที่ควรฮู้ทั่วถึงสำหรับทำลายอวิชชา อันนี้เพิ่นกล่าวครับ พระพุทธองค์กล่าว เราก็มาตีความหมายครับ บาดนี้เพิ่นว่า ธรรมเป็นเครื่องละความพอใจในกาม ก็สิคล้ายๆกันนะ แต่ละรูปแต่ละท่านมาถามก็ได้ ละ เพิ่นว่าละธรรมเป็นเครื่องละความพอใจในกาม แล้วก็โทมนัส โทมนัสกับโสมนัสเนี่ย ถ้าโทมนัสเนี่ยสิเป็นเกี่ยวกับ ความทุกข์ทางใจ ความทุกข์ทางใจ ถ้าโสมนัสเนี่ยเพิ่นสิเอาทั้งสองอย่างเนาะ ครับ ทั้งกายทั้งใจพร้อม ครับ บาดนี้เพิ่นว่า โสมนัสโทมนัส หรือว่าความพอใจในกามเนี่ย เป็นเครื่องบรรเทาความง่วงเหงา เพิ่นว่าถ้าละพวกโสมนัสโทมนัสอย่างใดนี่เป็นเครื่องบรรเทาความง่วงเหงา เป็นเครื่องห้ามความรำคาญ บริสุทธิ์ดีเพราะอุเบกขา อุเบกขาเป็นธรรมชั้นสูงตัวนี้ และสติเครื่องมีความตรึกถึงธรรม แล่นไปในเบื้องหน้า ครับ คือสรุปแล้วก็ที่เพิ่นบอกว่า บอกธรรมเป็นเครื่องพ้นทุกข์ อุทยมานพนี่ให้พระองค์นี่บอกธรรมเป็นเครื่องพ้นทุกข์ เพราะว่าพระองค์นี่ฮู้ทั่วถึงธรรมเบิด เพิ่นว่า เพื่อทำลายอวิชชาแก่เพิ่น อันนี้เพิ่นมาทูลถามนะครับ แต่ว่าขอให้อาจารย์พระครูนี่เสริมครับ เสริมว่า ธรรมมันเป็นเครื่องพ้นทุกข์ ที่ควรฮู้ทั่วถึงนี่ มันมีหยังแหน่ ซั่นนะ มันเป็นจั่งใดแหน่ สำหรับละอวิชชาแก่เพิ่นนะ ครับ คือถ้าพูดองค์รวมก็เป็นโพชฌงค์ 7 ก็แม่น แต่ว่าถ้าจะพิจารณาให้เห็นตามความเป็นจริงที่จะนำไปสู่ความพ้นทุกข์นี่คือตัวพระไตรลักษณ์ คืออนิจจัง ทุกขัง อนัตตา สามอย่างนี่เป็นตัวหนึ่งที่เฮ็ดให้นำไปสู่เกิดปัญญาญาณ ในความบ่เที่ยงนี่ เวลาเฮาได้พิจารณาแล้ว มันเห็นทุกข์ครับ ความเปลี่ยนแปลง ความบ่เที่ยงแท้แน่นอนนี่ นำไปสู่การเฮ็ดให้เกิดปัญญา แต่ว่าที่นี่ความทุกข์ที่กล่าวเมื่อกี้บอกว่า โทมนัสคือความทุกข์ทางใจ โสมนัสคือความสุขทางใจ แต่ว่าความทุกข์เนี่ยมันบ่ได้เกิดแต่ใจอย่างเดียว ทั้งกายทั้งใจพร้อม ที่นี่ในเมื่อประสบกับความทุกข์นั้นคือเกิดจากความเปลี่ยนแปลง ความบ่เที่ยง ทางกายก็บ่เที่ยง จิตก็บ่เที่ยงแท้แน่นอน เพราะตกอยู่ใต้อำนาจของตัณหา เพิ่นก็เลยให้พิจารณาถึงโทษของความทุกข์ พิจารณาให้เห็นโทษของความบ่เที่ยง มันนำมาซึ่งทุกข์เด้อ โทษของความบ่เที่ยงนำมาถึงทุกข์กายทุกข์ใจ แถมยังบังคับบัญชาที่เป็นอนัตตาบ่ได้อีก คำว่าอนัตตาคือว่าบังคับบัญชาบ่ได้ การพิจารณาตัวนี้มันจะนำไปสู่ความบ่ยึดมั่นถือมั่น โดยว่ามันบ่เป็นตัวเป็นตนให้ยึดมั่นถือมั่น ถ้าหากว่ามีเกิดปัญญาญาณ ได้พิจารณาจนเข้าถึงธรรมจริงๆ แล้ว มันสามารถดับตัณหาได้นำ ตัวนี้ก็เลยใช้คำว่านำไปสู่ความพ้นทุกข์ ถ้าตราบใดที่ดับตัณหาบ่ทันได้ ความพ้นทุกข์ยังบ่ทันเกิด ถ้าดับตัณหาได้ 25 เปอร์เซ็นต์ เป็นพระโสดาบันนี่ก็เบาความทุกข์ไป 25 เปอร์เซ็นต์ ถ้าดับตัณหาได้อีก 25 เปอร์เซ็นต์ เป็น 50 เปอร์เซ็นต์ เป็นพระสกิทาคามีนี่ก็เบาความทุกข์ไปได้อีก 25 เปอร์เซ็นต์ เป็น 50 เปอร์เซ็นต์ ถ้าได้บรรลุธรรมเป็นพระอนาคามี ทำลายตัณหาได้อีก 25 เปอร์เซ็นต์ เป็น 75 เปอร์เซ็นต์ เบาความทุกข์ไปได้อีก 75 เปอร์เซ็นต์ บาดนี้เมื่อความทุกข์มันเบาไป 75 เปอร์เซ็นต์ ความสุขมันก็ต้อง 75 เปอร์เซ็นต์คือกัน ความสุข เหลือความทุกข์อยู่แค่ 25 เปอร์เซ็นต์ บาดนี้ถ้าทำลายตัณหาได้อีกถึง 25 เปอร์เซ็นต์ เป็น 100 เปอร์เซ็นต์ ได้บรรลุธรรมเป็นพระอรหันต์นี่ หม่องนี้จั่งสิได้เรียกว่าโสมนัส มีความสุขที่ถาวร โดยเอาพระไตรลักษณ์คืออนิจจัง ทุกขัง อนัตตามาเป็นตัวพิจารณา จนนำไปสู่การทำลายอาสวะตัณหาได้ ก็เลยบอกว่าความสุขหรือความทุกข์นี่ มันก็บ่เที่ยงแท้แน่นอน เพราะตกอยู่ใต้อำนาจของพระไตรลักษณ์ ทั้งดินน้ำลมไฟที่ประกอบเป็นกายนี่ก็บ่เที่ยงแท้แน่นอน ก็เป็นอันว่าเอาความบ่เที่ยงมาเป็นตัวนำไปสู่การ เอามาสู่การบรรเทาตัณหา เห็นโทษเห็นทุกข์ของตัณหา แล้วก็นำไปสู่การบ่ยึดบ่ติด ประมาณนี้ครับผม เข้าใจยาก อุทยมานพ อุทยมานพเพิ่นก็ทูลถามอีกว่า โลกมีธรรมหยังเป็นเครื่องประกอบไว้ ธรรมชาติหยังเป็นเครื่องพิจารณาของโลก เครื่อง คำว่าพิจารณาก็คือเครื่องที่มันสัญจร เครื่องที่มันติดตามไปของโลก ติดตามโลกไป เพราะละธรรมอิหยังได้เด็ดขาด ท่านจึงกล่าวว่านิพพาน คือเพิ่นมาทูลถามว่าโลกตัวนี้คือโลกหมู่สัตว์ครับ ตัวนี้ โล ลูกคือหมู่สัตว์ ที่ว่ามีธรรมหยังประกอบไว้ แล้วก็ธรรมชาติหยังเป็นเครื่องพิจารณา หรือว่าเป็นเครื่องติดตามตัวสัตว์ไป เพราะละธรรมหยังได้เด็ดขาดจึงกล่าวว่านิพพาน อันนี้เพิ่นทูลถาม พุทธองค์ก็ว่า ดูก่อนอุทยมานพ เพิ่นก็เลยว่า โลกมีความเพลิดเพลินประกอบไว้ ความตึกไปต่างๆ เป็นเครื่องพิจารณา หรือว่าเครื่อง คือความคิดต่างๆ นี่แหละ เป็นเครื่องติดตาม เป็นเครื่องตามพวกโลกไว้ มันคิดมันหยังไปเรื่อยๆ โลกนั่น บาดนี้ พวกเครื่องติดตามของโลกนั้น เพราะละตัณหาได้อย่างเด็ดขาด เพิ่นจึงกล่าวว่านิพพาน ครับ อันนี้มนต์เสริมครับผม โลกนี่ถ้าแปลซ้ำหนึ่งคือแปลว่าแตก โลกานี่ โลกนี่แปลว่าแตก มันบ่คงที่นะ คือมีเกิดขึ้นตั้งอยู่ดับไป ก็คือว่าเหมือนร่างกายเซลล์เก่าตายไป เซลล์ใหม่เกิดขึ้นมาทันที บาดนี้ตัวหนึ่งก็คือเฮ็ดให้เฮาติด เฮายึด เฮาหลง เพราะว่ามันตระการตา คนส่วนมากก็มาเบิ่งมาชม ติดอยู่ในโลก หลงใหลอยู่ในโลก ก็เลยออกจากตัณหาบ่ได้ ถ้าเอาโลกมาสู่การพินิจพิจารณา มันก็หมายถึงรวมทั้งตัณหาพร้อม โลก โดยว่ามันเป็นองค์ประกอบ ประกอบให้เกิดความยินดีพอใจ ถ้าละบ่ได้ก็นำไปสู่ความทุกข์ เฮ็ดให้นั้นเพิ่นก็เลยบอกว่าให้ถอนความยึดติดในโลก เพื่อจะบ่ให้มีความทุกข์ เพื่อจะบรรเทาตัณหา เพื่อจะปราบตัณหา เพราะว่าที่ผ่านมาเฮาปล่อยจิตปล่อยใจไปนำกระแสของโลก จั่งบ่เบิดทุกข์ เพราะว่าความทุกข์มันเกิดจากความยึดติดยินดีพอใจในโลก แต่ถ้าว่าละความยินดีพอใจในโลกได้ อยู่ในโลกอยู่ แต่ว่าก็บ่ให้ติด เหมือนน้ำบ่ติดบนใบบอน นี่ก็คือการเป็นอยู่แบบบ่ยึดบ่ติด การเป็นอยู่แบบเอาจิตให้สูงกว่าตัณหา คือเรียกว่าบ่แม่นว่าแต่ดูแลร่างกายอย่างเดียว จิตใจก็สำคัญในการดูแล กว่าจิตจะหลุดพ้นจากตัณหาได้นี่ ก็ต้องฝึกซ้อมในการบ่ยึดบ่ติด ทั้งๆ ที่กิเลสตัณหาบ่ทันเบิด แต่ว่าก็พยายามที่จะทำใจให้ได้ ปล่อยวางให้เป็น จนถึงขนาดว่าบ่มีอิหยังที่จะเป็นเครื่องยึดเหนี่ยวทางจิตใจ อันนี้มันอธิบายยาก คือความหมายของพุทธองค์ก็บอกว่า ทำไงจะไม่ให้ตัณหามันครอบงำ จะอยู่เหนือตัณหา แล้วก็พยายามทำลายตัณหา เนรคุณต่อตัณหา เพราะว่าโฟกัสเป้าหมายสูงสุดก็คือว่า เฮ็ดจั่งใดสิ ทำจั่งใดก็ได้ เพื่อให้การปฏิบัติตนไปสู่การหลุดพ้นจากตัณหา ก่อนจะหลุดพ้นเนี่ย เทิงข่มพร้อม เทิงทำลายได้พร้อม ตัวข่มนี่ก็เป็นวิธีการหนึ่งเพื่อเบาจากความทุกข์ ถ้าข่มได้ก็เบาจากความทุกข์ได้ ถ้าฆ่าได้ยิ่งมีพ้นจากความทุกข์แบบอมตะ มีความสุขเป็นอมตะ ครับผม ครับ เมื่อพระองค์เพิ่นได้พยากรณ์ เพิ่นได้อธิบายให้ฟังแล้ว อุทยะก็สิ้นอาสวะ เมื่อสิ้นอาสวะแล้วก็ผู้ใหม่ต่อไป ผู้ใหม่ก็คือโปสาละ โปสาละมานพนี่ เขามากราบทูลถามปัญหาพระองค์ กราบทูลว่า ข้าพระองค์ขอทูลถามถึงญาณของบุคคลผู้มีความสำเร็จ ผู้มีความสัมพันธ์ในรูป ก้าวล่วงรูปเสียแล้ว ละรูปกายได้ทั้งหมด แล้วก็เห็นอยู่ว่าบ่มีหยัง น้อยหนึ่งทั้งภายนอกและภายใน บุคคลนั้นควรแนะนำอย่างใด คือ อันนี้เพิ่นสิเว้าเรื่องเกี่ยวกับว่า ละรูปกาย ละรูปนามทั้งหลายทั้งปวง จนเห็นนี่ว่าบ่มีหยัง ในร่างกายบ่มีหยัง แม้แต่น้อยหนึ่งทั้งภายในภายนอกก็บ่มี ก็สิแนะนำบุคคลผู้นั้นแนวใด เพิ่นถาม เพิ่นไปทูลถามปัญหา พุทธองค์ก็เลยตรัสว่า ดูก่อนโปสาละ ตถาคตทรงฮู้ยิ่ง ซึ่งภูมิเป็นที่ตั้งแห่งวิญญาณทั้งปวง ทรงทราบบุคคลนั้นผู้ดำรงอยู่ ผู้น้อมไปแล้วในอากิญจัญญายตนะสมาบัติเป็นต้น ผู้มีอากิญจัญญายตนะสมาบัติเป็นต้นนั้นเป็นที่ไปในเบื้องหน้า ผู้ที่เกิดในอากิญจัญญายตนะสมาบัติ ว่าเป็นผู้มีความเพลิดเพลิน เป็นเครื่องประกอบดังนี้ แต่นั้นย่อมเห็นแจ้งในอากิญจัญญายตนะสมาบัติ ญาณของบุคคลนั้นเป็นผู้เป็นพราหมณ์ อยู่จบพรหมจรรย์ เป็นญาณอันท่องแท้ อันนี้เพิ่นกล่าวกับว่าการปฏิบัติสูงสุดจนถึงฮอดอากิญจัญญายตนะ ว่าบ่หยัง บ่มีหยัง แม้แต่น้อยหนึ่งก็บ่มี เพิ่นตรัสจั่งซั้น แก่โปสาละครับ ตัวนี้อธิบายว่าอากิญจัญญายตนะนี่ครับ ตัวนี้เป็นญาณชั้นสูง เป็นญาณชั้นสูง มีทั้งอากิญจัญญายตนะสมาบัติ ที่ไปเกิดอยู่ในพรหม สูงสุด ก็เกือบสูงสุดแล้วตัวนี้ ผู้ดำรงอยู่ เพิ่นว่า บุคคลผู้ดำรงอยู่ หมายถึงว่าผู้ที่เป็นที่ตั้ง อยู่ในภูมิเป็นที่ตั้งแห่งวิญญาณัญจายตนะ อากิญจัญญายตนะ ตัวละของเพิ่น แล้วก็มีความเพลิดเพลินเป็นเครื่องประกอบ เพิ่นว่า ผู้เห็นจั่งซี้แล้ว เพิ่นว่าเป็นผู้เห็นแจ้งในอากิญจัญญายตนะสมาบัติ ญาณบุคคลผู้นั้นเป็นพราหมณ์ เป็นผู้อยู่จบพรหมจรรย์ เป็นญาณอันท่องแท้ อันนี้คือเพิ่นตรัสกับโปสาละนะครับ อาจารย์พระครูนิมนต์อาจารย์พระครูว่า อากิญจัญญายตนะนี่นะ เป็นลักษณะ ตัวเป็นความหมาย ที่ว่าเห็นแนวใด ที่ว่าเห็นอยู่ในอากิญจัญญายตนะแจ่มแจ้งครับ คือเป็นฌานที่ห้าแม่นบ่ รูปฌาน ตัวนี้เป็นอรูปฌาน อรูปครับ อากาสานัญจายตนะ อากิญจัญญายตนะ วิญญาณัญจายตนะ และเนวสัญญานาสัญญายตนะ เป็น อากิญจัญญายตนะ อากิญจัญญาก่อนของเนวะ ครับ อากิญจัญญา แล้วก็จั่งเนวสัญญา เป็นฌานที่แปด ครับ เป็นฌานที่เจ็ด เป็นอรูปฌานที่เจ็ด คือการพิจารณาไม่อิงรูป ไม่มีรูปเป็นอารมณ์ อิงเพียงสักแต่ว่ารู้ซื่อๆ อากิญจัญญายตนะ นิดหนึ่ง อายตนะทั้งหลายทั้งปวงบ่มีรูปเสียงกลิ่นรสเป็นอารมณ์ ในขณะที่รูปฌานนี่กำหนดท้องพองท้องยุบ หรือลมสั้นลมยาวเป็นอารมณ์ แต่สำหรับเนวสัญญานาสัญญายตนะนี่ ทั้งรูปทั้งเสียงทั้งอารมณ์ต่างๆ นี่ เหมือนว่าเอาความว่างมาเป็นอารมณ์ เพื่อให้จิตมันละเอียดขึ้น ถ้าว่าตายในฌานที่เจ็ดนี่ก็อยู่ในชั้นพรหม ก็เกิดเป็นพรหม ก็มีรูปอยู่ อรูปพรหม ครับ อรูปพรหม มีรูป แต่ว่าบ่เอารูปมาเป็นอารมณ์ ในภาวะของจิตที่ละเอียด ที่บ่ได้ยึดมั่นในรูปนั่นแหละ จะนำไปสู่ความเป็นอรูปพรหม เรียกว่าจิตละเอียด ก็ฝึกในการบ่ยึดติดในรูป แต่ที่นี่ตัณหาอาจบ่ทันเบิด เพราะว่าอยู่ใน เป็นโลกิยะที่สูงสุด เป็นกุศลที่ฝ่ายโลกิยะที่สูงสุด เวลาเพิ่นเข้าสมาบัตินี่ ก็เรียกว่าเป็นการได้ธรรมที่เป็นฝ่ายโลกิยะที่สูงสุด ก็คือเข้าฌานสมาบัติ 8 แต่ว่าบัดตัณหานั้นไปไสบัด ถืกข่มไว้ด้วยกำลังของฌาน ของอรูปฌาน ครับ มีก็เหมือนบ่มี เพราะว่าในขณะที่อยู่ในฌานบ่รับรู้หยังเด้ครับ ทั้งรูปเสียงกลิ่นรสต่างๆ ธรรมารมณ์ต่างๆ บ่ได้รับรู้ เพราะว่าจิตอยู่ในภาวะของอรูปฌานแล้ว เท่ากับว่าฝึกจิต ให้ปล่อยในการยึดติดในรูปเสียงกลิ่นรสทั้งเบิดทั้งปวง แม้แต่อารมณ์ของความนิ่งความว่าง ก็อยู่ในภาวะเหมือนบ่มี จิตมันละเอียด ตัวตัณหามีก็เหมือนบ่มีคือกัน เพราะว่าบ่ได้มาเป็นเหตุให้รบกวนของจิตใจ โดยถืกอำนาจอรูปฌานข่มไว้ มีเหมือนไม่มี ทั้งรูปเสียงกลิ่นรส ทั้งกิเลสตัณหาทั้งหลายทั้งปวง มีเหมือนไม่มี นี่ก็เป็นรายละเอียดของอารมณ์ ทีนี้ถ้าหากว่ายกภาวะของฌานนำมาสู่การพิจารณาวิปัสสนา ต้องถอนออกมาก่อน คือได้จิตละเอียดแล้ว แล้วนำไปสู่การพิจารณาวิปัสสนา ทีนี้ก็นำไปสู่การถอนตัณหาได้ครับ ครับ เมื่อพระองค์ได้บรรยายแก่โกศละ บรรยายแก่โกศละแล้ว โกศละก็ได้บรรลุธรรม บรรลุธรรม เป็นอริยบุคคลต่อไป บาดนี้ก็ในผู้ที่ 15 ครับ บาดนี้โมคคัลลาช ครับ โมคคัลลาชนี่สิพิเศษกว่าผู้อื่น เพราะว่าโมคคัลลาชนี่เป็นหลานของพราหมณ์พาวารี ครับ แต่ว่าเพิ่น โมคคัลลาชนี่เพิ่นเป็นผู้ที่มีมานะหลายกว่าหมู่ คือสิไปเข้าพุทธองค์ เพิ่นคลาดกันไปก่อนโลด ไปแต่ก่อนหมู่ แต่ว่าพระองค์ก็คือบ่เว้านำ บ่ตรัส เพิ่นถามหยังก็บ่ว่าจั่งใด ครั้งที่หนึ่งก็แล้ว ครั้งที่สองก็แล้ว ครั้งที่สามครับ บาดนี้ เหมือน ในระดับที่ เหมือนว่าให้เพิ่นได้ตั้งสติในการฟังก่อน แล้วก็ให้ฟังผู้อื่นก่อน ยกฐานะจิตให้สูงขึ้นตามลำดับจากการฟังเรื่องของผู้อื่น พอมาถึงเรื่องของเองก็คือพร้อมที่จะได้บรรลุธรรมพอดี โมคคัลลาชเนี่ยเพิ่นไปทูลถามว่า ข้าแต่พระผู้มีพระภาคผู้ศากยะ ข้าพระองค์ได้ทูลถามปัญหาถึงสองครั้งแล้ว แต่ว่าพระองค์เนี่ยบ่ตอบ พระองค์ผู้มีจักษุบ่ทรงพยากรณ์แก่ข้าพระองค์ แต่ข้าพระองค์ได้สดับมาว่า พระสัมมาสัมพุทธเจ้าผู้เป็นเทพฤๅษี จะทรงพยากรณ์ในครั้งที่สามนะครับ และจะทรงพยากรณ์ในครั้งที่สาม ข้าพระองค์จึงขอกราบทูลถามว่า โลกนี้โลกอื่น พรหมโลกกับทั้งเทวโลกนี่ ข้าพระองค์ย่อมบ่ทราบความเห็นของพระองค์ผู้โคดม ผู้เลื่องยศ ข้าพระองค์มีความต้องการด้วยปัญหา จึงให้เข้ามาเฝ้าพระองค์ ผู้มีปกติเห็นธรรมอันงามจั่งซี้ ก็บุคคลผู้พิจารณาเห็นโลกจั่งใด มัจจุราชจั่งสิบ่เห็น อันนี้เพิ่นเข้ามาถาม เอาตัดแต่ว่าสุดท้ายนี่ล่ะ เอาตัวสุดท้ายเป็นความหมายว่า บุคคลพิจารณาเห็นโลกแนวใดแน่ เพราะว่าความว่าโลกนี่ก็คือ เพิ่นว่าโลกนี้โลกอื่น พรหมโลก ทั้งเทวโลก พุทธองค์นี่เห็นเบิด เพราะว่าพระองค์นี่เป็นผู้ที่มีเรื่องยศ เป็นผู้มีอำนาจ เป็นผู้มีความรู้อันปราดเปรื่อง พระองค์รู้เบิดแล้ว แต่เพิ่นมาถามแค่ว่า บุคคลสิพิจารณาเห็นโลกแนวใด มัจจุราชจึงสิบ่เห็น อันนี้เป็นคำถามของเพิ่น จุดหมายของเพิ่นครับ ครับ บ่หลายครับตัวนี้ พุทธองค์ตอบจั่งใดบัด พุทธองค์เพิ่นว่า ดูก่อนโมคคัลลาช ท่านจงเป็นผู้มีสติทุกเมื่อ พิจารณาเห็นโลกด้วยความเป็นของว่างเปล่าเถิด ขอจงถอนความเห็นว่าเป็นตัวเป็นตนเสีย พึงเป็นผู้ข้ามพ้นมัจจุราชได้ด้วยอาการจั่งซี้ คือบ่ได้บอกอิหยังหลายนะ เพิ่นก็บอกว่า ครับ พิจารณาเห็นโลกด้วยความเป็นของว่างเปล่า แล้วก็ถอนความเห็นว่าเป็นตัวเป็นตนเสีย พึงเป็นผู้ข้ามพ้นมัจจุราชได้ด้วยอาการจั่งซี้ บุคคลผู้ที่พิจารณาเห็นโลกอยู่จั่งซี้ล่ะ มัจจุราชจั่งสิบ่เห็นโต จั่งสิตามบ่เห็นนะ มัจจุราชสิตามบ่ได้ ความตายสิตามบ่ได้ อันนี้คือพระองค์เพิ่นตรัสแก่โมคคัลลาชครับ ครับ เพิ่นถือว่า เห็นโลกจั่งใด เข้าใจในคำถามของโมคคัลลาช และก็รู้วิธีที่ตอบโดยให้โมคคัลลาชได้บรรลุธรรม ครับ คือใน ขณะที่สติไปในกายในใจนี่ มันเหมือนว่าเห็น ได้ยิน รู้ รับรู้ แต่อาศัยตัวสติเป็นตัวกรอง หรือว่าเป็นตัวกั้น กั้นอามิสของมาร คือรูป เสียง กลิ่น รส โผฏฐัพพะ ธรรมารมณ์ บ่ให้มีผลต่อจิตใจ ตัวหนึ่งที่ถอนขณะสัญญา คือความเห็นเป็นกลุ่มเป็นก้อนนี่ ถ้าหากว่าบ่ได้มีสติ มันสิถอนบ่ได้ คือเฝ้าเบิ่ง เฝ้าเบิ่งกาย เฝ้าเบิ่งใจ ตัวนี้มีโอกาสจะถอนได้ คืออย่างเฮามาปฏิบัติใหม่ๆ นี่ ยังเห็นเป็นตัวเป็นตน เป็นกลุ่มเป็นก้อนอยู่ ยืนเดินนั่งนอน ยังว่าเจ้าของยืนเดินนั่งนอนอยู่ แต่ว่าพอตั้งสติในการพิจารณาติดตามดูบาดนี้ เริ่มเห็นว่ากายนี่บ่เป็นตัวเป็นตน แยกดินน้ำลมไฟออกได้ พอตัวหนึ่งที่เพิ่นว่าเห็นกายในกายนะ บ่ได้กำหนดรูปในกายนี่ เป็นเพียงสักว่ารู้ รู้กำหนด ในการกำหนดนี่ บ่ได้เอารูปมาเป็นตัวกำหนด เพียงสักแต่ว่ารู้เฉยๆ แต่ก่อนนี่กำหนดท้องพองยุบนี่ เพ่งเอาว่าจนเหงื่อแตกเหงื่อแตน แต่ว่าบ่ฮู้วิธีกำหนด จิตมันสงบลงแล้ว ยังยกจิตขึ้นมา มาดูท้องพองท้องยุบอยู่ คือไม่รู้จักวิธีละรูปกายไปสู่เห็นรูปในรูปมันนะ ความหมายก็คือว่ารายละเอียดบ่ลงลึก เอาเบิ่งแต่หน้าท้องอย่างเดียว แต่ผู้ที่จะทำให้ได้สมาธิละเอียดลึกซึ้งลงไปอีกก็คือว่า กำหนดอยู่ รู้อยู่ ท้องพองท้องยุบฮู้อยู่ แต่ไม่ไปยึดติดฝั่งขวาฝั่งซ้ายข้างล่างข้างบน อยู่ตรงกลาง อยู่ในความว่าง ถ้าแบบนี้จะได้ความสงบเพิ่มขึ้นไปอีก ที่เหมือนเป็นอรูปฌานนะครับ การมีสติติดตามดูภาวะของความเป็นกลางๆ ของจิต บ่ติดขวาติดซ้าย บ่ติดในรูปเสียงกลิ่นรสต่างๆ ถ้าแนวนี้มัจจุราชก็บ่เห็น หมายถึงว่า คำว่ามัจจุราชนี่หมายถึงมารนั่นล่ะ ครับ ที่จะชักนำตัวจิตให้ตกอยู่ใต้อำนาจของตัณหา ตัณหาก็ถือว่าเป็นมารอีกอย่างหนึ่งคือกัน มัจจุราชสิมาหลอกลวง มารมาหลอกลวง ก็หลอกบ่ได้ เพราะว่าจิตอยู่ในภาวะของความตื่น ในขณะที่กำหนด มีสติติดตามดูกายดูใจตลอดนี่ ความตื่นก็มีตลอด ถึงบ่ทันได้บรรลุ แต่ว่าก็ห่างจากมาร แล้วก็เฮ็ดเป็นอุปนิสัย สุดท้ายก็ได้บรรลุ พอได้บรรลุปุ๊บก็คือว่าพ้นจากมัจจุราช เมื่อจิตหลุดพ้นแล้วนี่ ถึงจะนำหาหม่องใดก็บ่พ้อ เพราะว่าพ้นจากบ่วงของมัจจุราชแล้ว อันนี้ความหมายของพระพุทธองค์ครับ ครับ แล้วก็ในขณะที่ฟัง ในขณะที่โมคคัลลาชเพิ่นฟังพุทธองค์แก้ปัญหาให้ฟัง เพิ่นฟังไปนี่จิตเพิ่นบ่นิ่งครับ บาดนี้คิดฮอดอาจารย์ คิดฮอดโมคคัลลาชผู้เป็นลุงครับ ว่า โอ้ย ลุงเฮานี่บ่ได้เข้ามาฟังนำ ว่าซั่น บ่ได้เข้ามาฟังนำ เป็นธรรมที่พระองค์กล่าวนี่ไพเราะเสนาะมาก เสียดาย เสียดายอาจารย์นี่บ่มีโอกาสได้มาฟังนำ แล้วก็โทษที่เพิ่นมีจิตใจบ่ตั้งมั่นในการฟังนะครับ บ่ได้ส่งใจไปนำพระสุรเสียงที่พระองค์เปล่งออก อุทานออกมา เปล่งออกมานี่ ส่งใจ คือใจลอยไปหาอาจารย์ ครับ แทนที่เพิ่นสิได้เป็นพระอรหันต์ เพิ่นได้เป็นโสดาบันครับ ครับ โมคคัลลาช ก็ยังดี ครับ ได้เป็นโสดาบันเท่านั้น ขณะที่หมู่เพิ่นได้เป็นอรหันต์ทั้งหมดแล้ว แต่ก็ยังดีว่าเพิ่นเนี่ยได้รับ เพิ่นก็เอาคำสอนของพุทธองค์นี่แหละ ที่พระองค์พยากรณ์ปัญหาให้ แก้ปัญหาให้ กลับไปบอกอาจารย์อีกเทื่อนึง อาจารย์ก็ฟังนำ ได้บรรลุเป็นโสดาบันคือกัน บัดจั่งได้มาเข้าเฝ้าพุทธองค์ต่อไป ครับ อันนี้ก็เลยเพิ่นว่าศิษย์กลายมาเป็นอาจารย์ อาจารย์กลายเป็นศิษย์ครับ ตอนนี้ ต่อมาปิงคียะครับ มันเอาให้จบซะมื้อนี้ ปิงคียะนี่คือ เพิ่นเข้ามาทูลถามปัญหาแก่พระองค์ว่า ข้าพระองค์เป็นคนแก่ มีกำลังน้อย มีผิวพรรณเศร้าหมอง ในตาทั้งสองข้างก็บ่ผ่องใส คือเห็นบ่แจ่มแจ้ง หูสำหรับฟังก็บ่สะดวก ขอข้าพระองค์อย่าได้เป็นคนหลง อย่าได้เป็นคนฉิบหายเสียในระหว่างเถิด ขอพระองค์จงตรัสบอกธรรมที่ข้าพระองค์ควรฮู้ แล้วก็เป็นเครื่องละชาติชราในอัตภาพนี้เสียเถิด เพิ่นว่า คือเขามาหาพระพุทธองค์นี่ เพิ่นบอกว่าร่างกายของเพิ่นนี่มันทรุดโทรม มันแก่ มันเฒ่าไปแล้ว ตาก็บ่เห็นหุ่ง กำลังก็น้อย ผิวพรรณก็เศร้าหมอง ให้พระองค์นี่ตรัสบอกธรรมที่ควรฮู้ อันเป็นเครื่องละชาติชราในอัตภาพนี้ อันนี้เพิ่นก็ไปทูล ไปกราบทูลพระองค์ ครับ พระพุทธองค์เลยว่า ดูก่อนปิงคิยะ ชนทั้งหลายได้เห็นเหล่าสัตว์ผู้เดือดร้อนอยู่เพราะรูปทั้งหลายแล้ว ยังเป็นผู้ประมาท ก็ย่อยยับอยู่เพราะรูปทั้งหลาย ดูก่อนปิงคิยะ เพราะเหตุนั้นท่านจงเป็นคนบ่ประมาท ละรูปเสียเพื่อความบ่เกิดอีก ปิงคิยะ บาดนี้เพิ่นก็ทูลถามอีกว่า เอาตัวนี้ก่อน เอาตัวแรกนี่ก่อนครับ คือเพิ่นได้มากล่าวแล้วนี่ พระพุทธองค์เพิ่นก็ได้ตรัสว่า พวกชนทั้งหลายนี่ เห็นเหล่าสัตว์ผู้เดือดร้อนอยู่ ผู้เดือดร้อนก็หมายถึงว่านี่ล่ะ คำบ่ฮู้พวกธรรมะทั้งหลายทั้งปวงนี่ เพราะรูปทั้งหลาย มันก็เลยประมาทครับ ผู้ติดอยู่ในรูปนี่ล่ะ ติดในรูป ติดในความคิดความเห็นของเจ้าของนี่ล่ะ เลยว่าเป็นผู้ย่อยยับ คำว่าย่อยยับก็คือผู้บ่ได้บรรลุธรรม เพิ่นเทียบกับว่าย่อยยับกับบ่ได้บรรลุธรรมน่ะ เพิ่นว่าย่อยยับ อันนี้เป็นความหมายของพระองค์ ครับ ประมาท เห็นรูปแล้วก็ประมาท คือ เลยถือว่าย่อยยับ ขณะที่ติดอยู่ในรูปนี่มันก็นั่นล่ะ คือตกอยู่ใต้อำนาจของตัณหา ความยึดติดเด้ครับ มันถอนบ่ออก ครับ นั่นก็คือนำไปสู่ความพินาศ ตายท่ามกลางในวัฏสงสาร เพราะยึดติดอยู่ในรูป เพิ่นน่ะเห็นโทษ เห็นโทษของความยึดติดอยู่ในรูป บาดนี้เพิ่นมีข้อสองบ่บาดนี้ ข้อต่อมาเพิ่นก็บอกว่า ดูก่อนปิงคิยะ ท่านจงเป็นคนบ่ประมาท ละรูปเสีย เพื่อความบ่เกิดอีก ครับ เพิ่นให้ละรูปครับ ให้ละรูปละนามเสีย แล้วก็เพื่อจะบ่เกิดอีกนะ เพิ่นบอก ตรัสบอกแก่ปิงคิยะครับ คือละความยินดีพอใจ คลายความกำหนัดในรูป คือตามปกติคนทั่วไปยินดีพอใจทั้งในรูปตัวเอง ในรูปคนอื่นพร้อม มันตัวตัณหาคือหยางเหนี่ยวนำไปสู่การเกิด พระองค์ก็เลยให้คลายความกำหนัดยินดี ก็คือการละ การคลายความกำหนัดยินดีก็นำไปสู่การทำลายตัณหาได้ เอารูปมาเป็นยา เห็นโทษเห็นทุกข์ ครับ ยึดติดนำไปสู่ความพินาศ บาดนี้พอคลายความกำหนัดยินดี ก็พ้นจากความกำหนัดยินดี ก็หลุดพ้นจากตัณหา ถือว่าชัดเจนครับผม เพิ่นเว้าแล้วก็เข้าใจง่าย แล้วก็ ครับ ในธรรมที่ควรฮู้ ธรรมที่ควรฮู้ หรือว่าธรรมที่ควรที่จะฮู้นี่ก็เพราะว่าเป็นเครื่องละชาติชราในอัตภาพนี้ ครับ เพิ่นก็ ปิงคิยะก็ทูลถามอีกเด้ บอกครับ ปิงคิยะก็บอกอีกว่า ทิศใหญ่ทั้งสี่ ทิศน้อยทั้งสี่ ทิศเบื้องบน ทิศเบื้องต่ำ รวมทิศต่างๆ เนี่ย ที่พระองค์ในโลกนี้นะ คือเป็น 10 ทิศในโลกนี้ พระองค์เห็นเบิดแล้ว สิ่งใดที่พระองค์บ่ได้ฟังบ่ได้ฮู้นี่บ่มี เพิ่นก็เลยว่าขอพระองค์จงตรัสบอกธรรมที่ข้าพระองค์ควรฮู้ เป็นเครื่องละชาติชราในอัตภาพนี้ พระองค์ก็บอกอีกว่า เมื่อท่านเห็นหมู่มนุษย์ผู้ถูกตัณหาครอบงำ แล้วเกิดความเดือดร้อนอันชราถึงรอบข้าง ดูก่อนปิงคิยะ ท่านจงเป็นคนบ่ประมาท ละตัณหาเสียเพื่อความบ่เกิดอีก อันนี้ก็คือซ้ำกับตัวก่อนอยู่ เพิ่นว่าให้ละตัณหา ละตัณหา เพราะว่าตัณหามันสิทำให้เกิดความเดือดร้อน แล้วก็สิเดือดร้อนก็ชราก็สิครอบงำได้ ชาติชราสิครอบงำได้ ถ้าละตัณหาได้แล้วนี่ ชาติชราก็บ่สามารถกระทำหยังให้ได้ คำว่าละตัณหาของพระพุทธเจ้า คือเพิ่นแนะนำให้บรรเทาความกำหนัดเพื่อกำจัดการเกิด เข้าใจความหมายเนาะ บรรเทาความกำหนัด เมื่อไม่มีความกำหนัด ก็เท่ากับว่ากำจัดตัวนำพาไปเกิด เมื่อไม่เกิดความแก่ ความเจ็บ ความตายก็ไม่ตามมา คือดับรากเหง้ามัน บรรเทาความกำหนัดเพื่อกำจัดการเกิด ถ้าบ่อยากพินาศเพราะการเกิดแก่เจ็บตาย ก็ให้ละความยินดีพอใจในรูป ในตัณหา ถิ่มเบิดซุอย่าง บ่ต้องเอาหยัง เอาแต่ความว่างไป ครับผม แต่ว่าปิงเคียนี่เป็นผู้สุดท้ายครับ บาดนี้ เมื่อพระองค์ได้ เพิ่นได้ฟังพุทธพยากรณ์แก้ปัญหาแล้วนี่ ก็บรรลุธรรมทั้งหมด โอ้ เก่ง มนุษย์ 15 คน 15 ท่าน ได้เป็นพระอรหันต์ มีแต่โมคคัลลาชครับ ที่บ่ได้เป็นอรหันต์นำหมู่ แต่มาได้ทีหลัง เพราะว่าไปพร้อมกับอาจารย์ไปเฝ้าพุทธองค์ จั่งได้ทีหลัง เพราะว่าตอนเพิ่นฟังอะ จิตใจเพิ่นคิดถึงอาจารย์ คิดถึงผู้เป็นลุงเพิ่น ว่า โอ้ย ลุง เสียดายลุงเด้ ลุงบ่ได้มาฟังนำ เพิ่นว่า คือเห็นลุงนะเพิ่นนี่ เกิดความฮักอาจารย์ เกิดความฮักว่าเป็นลุง ก็เลยบ่ได้บรรลุ ส่วนนอกนั้น เอาปัญหาที่อาจารย์ผูกให้นี่มาถาม ถามแล้วก็ฟังไปนำ พิจารณาไปนำ นี่เป็นอรหันต์ทั้งหมด บาดนี้ จั่งได้เข้าไปเฝ้าพุทธองค์ทีหลังครับ ครับ อันนี้คือมาณพ 16 หรือโสรสปัญหา จบบริบูรณ์ครับ เหลือเวลาอยู่ 6 นาที เปิดโอกาสญาติโยมญาติธรรมแฟนรายการ ทักทายโทรเข้าทางรายการได้ มื้อนี้เนื้อหาสาระรายละเอียดเยอะ แต่ก็ย่อให้ได้เข้าใจโดยง่าย คือความหมายก็คือตอบจั่งใดก็ตาม ก็อยู่ในฐานแห่งการบรรเทาความกำหนัด บ่ยึดติดในรูปในนาม เพื่อยกจิตให้มันเบา มันสูงกว่าตัณหา ก็เห็นโทษของตัณหา ข่มตัณหา ละขาดตัณหา เพื่อจะบ่นำไปสู่การเกิด เพื่อจะบ่มีความแก่ ความเจ็บ ความตาย อันนี้คือสรุปในเนื้อหาต่างๆ ก็เปิดโอกาสญาติโยมญาติธรรมแฟนรายการ ท่านใดพอเคลียร์หน้าจอ ท่านอโร เจริญพร น้อมนมัสการค่ะ ฮัลโหล หลวงพ่อ ลูก สาธุ ได้ยินบ่ ขอหน่อยครับ เว้าโลดเด้อ ได้ยินอยู่ขอหน่อย บ่ได้ยินเสียงทางฝั่งพุ้น อาจจะ ผมได้ยินชัดเจนอยู่ ได้ยินเพิ่นเว้า ว่าเลยยาย ว่าเลย ได้ยินเสียงอยู่ มื้อนี้แจ้งข่าวดีหลายขอหน่อย ชัดเจนธรรมะมื้อนี้ขอหน่อย ฝนแฮงอยู่บ่ยายทางพุ้น ได้ยินอยู่บ่ขอหน่อยอาจารย์ ได้ยินอยู่ ฝนแฮงบ่ทางบ้าน แฮงเติบอยู่ขอหน่อย อ๋อ ทางพุ้นยังฟ้าฮ้อง ฟ้าฮ้องแน่ ลมแน่ แบบบ่มีบาดนี้ มันพัดซับแซวไปเลย หายไปเลย มื้อวานก็ตก มื้อนี้ก็ตก มื้อนี้เบากว่าวานนี้ แม่นอยู่ มื้อนี้ก็ตกอยู่ มื้อวานนี้แฮง แฮง แฮงเติบอยู่ แต่ว่าหั่นมันหั่นก็น้ำมันบ่มีจักเทื่อ มันก็บกเนาะ ตกสามมื้อแล้วล่ะ ตก ไคแน่มีแฮงแน่ เข้าบ่ซื่น บ่เหี่ยว ช่วงว่าหั่นกำลังสิเหี่ยว มันตกคราวเดียว มา ชัดเจนหลาย ขอน้อมนมัสการขอหน่อย เจริญพร มีไผอีกบ่น้อ ยังอยู่ 4 นาที ผู้ใดจะคุยก็คุยได้เด้อบัดนี้เด้อ เปิดโอกาสอีกจักสายหนึ่ง คุณแม่วางสายแล้วเด้อ ครับ ได้จะโทรทักทาย เหลืออีกเวลา 3 นาที มีเนื้อหาสาระอันใดจะเติมเต็ม สามารถโทรเข้ามาได้ สำหรับมื้ออื่น รายการธรรมะยามเช้า 6 นาฬิกาถึง 7 นาฬิกา อาตมาภาพจะได้เป็นองค์บรรยายธรรมะยามเช้ามื้ออื่น วันพุธก่อนติดงานทางพระราชินี ตรงกับวันที่ 3 พอดี มื้ออื่นนี่จะไลฟ์สดได้อยู่ เป็นว่าน่าจะบ่มีสายเข้า พระอาจารย์มีหยังสรุปท้ายรายการครับผม บ่มีหยังครับ เป็นว่าพุ้นละ เราก็จะมาคุยกันต่ออีก หาเรื่องใหม่มาคุยอีกครับ สนทนากัน ครับ อนุโมทนา กราบขอบพระคุณพระอาจารย์ปริ ระญาติยานุการ เอาเรื่องราวของพราหมณ์พาวนี มานพ 16 รูป มาบรรยายมาได้จบทั้ง 16 รูปในคำถาม อนุโมทนาขอบคุณคุณที่โดดดูแลภาพและเสียง อนุโมทนาญาติโยมที่ติดตามรับฟัง บุญใดกุศลใดที่เกิดขึ้นจากการให้ธรรมเป็นทาน ก็มอบเป็นพรให้ทุกท่านทุกคนได้มีสุขภาพกายใจแข็งแรง มีสติสมาธิปัญญา ดับทุกข์ได้จนถึงฝั่งคืออมตะมหานิพพาน ด้วยกันจงทุกท่านทุกคนเทอญ ขอเจริญพร